판결을 통해 오 팀장이 크게 다쳤다는 소식을 들은 한봄은 자신을 지켜주던 해달 펜던트를 자기에게 주어 생긴 일인 것만 같아 마음이 무거워집니다. 자신을 지켜주는 수호신이라고 했는데 나에게 그걸 주지 않았다면 안 다쳤을지도 모르는데 한봄은 일이 손에 잡히지 않아 결국 진해로 내려갑니다. 병실을 찾은 한봄을 보자 강수는 깜짝 놀라는데요. 한봄은 환자복을 입고 누워있는 강수를 보자 마음이 아려옵니다. 한봄은 저를 구해주셨으니 이제 제가 오 팀장을 구해줄 차례입니다. 이렇게 두 사람의 새로운 만남이 시작됩니다.